ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా భగవతీత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారి. గోపీజన వల్లభ గిరివరదారి. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతము పారాయణ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము శ్రీమద్ భాగవత పారాయణ కార్యక్రమంలో తృతీయ స్కందము యథాస్థితి ది స్టాటస్ కో అనేటువంటి శ్రీమద్ భాగవతం తృతీయ స్కందంలోని 15వ అధ్యాయము భగవద్ధామ వర్ణనము, ఆ గోలోక బృందావనం యొక్క వర్ణన అనేటువంటి ఈ అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ బ్రహ్మదేవుడు దేవతలకు ఆ గోలోక బృందావనము వైకుంఠ లోకాన్ని గురించి తెలియచేస్తూ ఉన్నటువంటి ఆ భగవద్ధామం యొక్క వర్ణనను తెలియచేస్తూ ఉన్నటువంటి విషయాన్ని మనము చూస్తూ ఉన్నటువంటి విధానం. సో ఆ క్రమంలో ఆ బ్రహ్మదేవుడు దేవతలతో అక్కడ ఉండేటువంటి ఆ ఆధ్యాత్మిక లోకంలో వైకుంఠ లోకంలో ఉండేటువంటి విషయాలను ఆయన తెలియచేస్తూ ఈ విధంగా చెప్పినటువంటి అంశాన్ని మనం చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో ఆ వైకుంఠ లోకంలో ఉండేటువంటి పురుషులందరూ రూపంలో ఆ దేవదేవుణ్ణి పోలి ఉంటారు అనేటువంటిది. అలాగే ఆ వైకుంఠ లోకములో ఆది పురుషుడు వేదేధ్యుడు అయినటువంటి ఆ భగవానుడు ఆ శుద్ధ సత్వగుణంతో, అంటే రజోగుణం కానీ తమో గుణం కానీ లేనటువంటి ఆ శుద్ధ సత్వగుణుడై పూర్ణుడై ఉండి అక్కడ ఉన్నటువంటి భక్తులకు ఆధ్యాత్మికంగా వారు వృద్ధి చెందడానికి ఆయన వరప్రదాయుడై ఉన్నటువంటి అంశాన్ని చెప్పడం జరిగింది. సో అక్కడ ఇంకా ఆ గోలోక వృందావం గురించి చెప్తూ అక్కడ మంగళకరమైనటువంటి పెక్కు వనాలు ఉన్నవని, అందులో ఉన్నవన్నీ కూడా కల్పవృక్షాలు అని, అక్కడ ఉండేటువంటి ప్రతిదీ కూడా ఆధ్యాత్మికము రూపసహితమైనటువంటిది అనేటువంటి చెప్పి అవి అన్ని వేళలా కూడా భక్తుల కోరికలను నెరవేర్చేటువంటి కల్పవృక్షాలు అక్కడ ఉన్నవి అనేటువంటిది. సో ఇంకా ఆ గోలోక వాసులు అక్కడ ఉన్నటువంటి వారి యొక్క పరివారంతో కలిసి ఆ దివ్య విమానాలలో ప్రయాణిస్తూ ఆ భగవంతుని యొక్క నామాన్ని గానం చేస్తూ అక్కడ ఆ లోకంలో ఆధ్యాత్మికమైనటువంటి పుష్పాదులు ఎన్నో మధుభరితంగాను సుగంధభరితంగాను ఉండేటువంటి మాధవి పుష్పాలు సుగంధ భరితంగా వికసిస్తూ ఉన్నా కానీ
వాటిని పరిహసించి ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నం అవుతూ ఉన్నారని. సో ఇంకా పశుపక్షాదుల గురించి కూడా పశుపక్షాదులు ఆ భగవంతుని ఏ విధంగా కీర్తిస్తూ ఉన్నాయి అనేటువంటి అంశాన్ని చూడడం జరిగింది. సో అందులో అక్కడ ఈ భౌతిక లోకంలో ఉన్నట్లుగానే వివిధ రకాలైనటువంటి పక్షు జాతులు అక్కడ ఉండి సుందరమైనటువంటి వాటి యొక్క గాన మాధుర్యాన్ని ప్రదర్శించేటువంటివి అయినప్పటికీ కూడా అవి ఎంతో కోలాహలంగా భగవంతుని గురించి ఉండేటువంటి ఆ సందర్భాల్లో ఆ కింగ్ బీన్ ఏదైతే అంటే ఆ భృంగరాజు హరికథ గానం చేస్తూ ఉన్నప్పుడు అవన్నీ కూడా కొంతకాలం ఆ ఆ భృంగరాజు యొక్క హరికథ గానాన్ని వినడానికి, అంటే ఇక్కడ శ్రవణం యొక్క ప్రాముఖ్యతను తెలియచేస్తూ ఆ భగవంతుని యొక్క లీలలను ఆ భృంగరాజు గానం చేస్తూ ఉన్నప్పుడు అక్కడ కోలాహలంగా ఉండేటువంటి వివిధ రకాలైనటువంటి పక్షులు, అక్కడ ఉన్నటువంటి పక్షులు పావురాలు, కోయిలలు, కొంగలు, చక్రవాకాలు, హంసలు, చిలుకలు, తిత్తిరి పక్షులు, నెమళ్ళు వంటివి వాటి యొక్క కోలాహలాన్ని కొంతకాలం విరమణ ఇచ్చేసి ఆ భృంగరాజు చేస్తూ ఉన్నటువంటి హరికథ ఆ గానాన్ని అవి శ్రవణం చేస్తూ ఉన్నటువంటి విషయాన్ని అక్కడ మనము బ్రహ్మ చెప్పినటువంటి అంశాన్ని, ఆ తర్వాత ఆ గోలోకంలో సో అక్కడ ఆ గోలోక బృందావనంలో ఉండేటువంటి ఆ చెట్లు ఈర్ష్య రహితంగా, అంటే ఎటువంటి వాటిలో అంటే అవి అసూయ రహితంగాను ఎటువంటి ఇది కాకుండా అవి ఏ విధంగా తులసి యొక్క ప్రాముఖ్యతను అసూయ రహితంగా అవి తులసి యొక్క ప్రాముఖ్యతను అంగీకరిస్తూ ఉన్నటువంటి అంశాన్ని కూడా చెప్పడం జరిగింది. ఎందుకంటే ఇక్కడ చెప్తున్నారు మందారము, కుందము, కురువము, ఉత్పలము, చంపకము, అర్ణము, పున్నాగ, నాగకేసరి, వకులము, పద్మము, పారిజాతము వంటి పూల చెట్లు ఎంతో దివ్య సుగంధమయములై ఉంటాయి. అయినా కానీ అవి ఆ తులసి మహారాణి యొక్క ప్రాముఖ్యతను, తులసి మహారాణి చేసేటువంటి తపస్సును ఎంకరేజ్ చేస్తూ అవన్నీ కూడా ఆ తులసి మహారాణి యొక్క ఆధిపత్యాన్ని అవి అంగీకరిస్తూ, అంటే అక్కడ దాని యొక్క గొప్పతనాన్ని అంగీకరిస్తూ, ఎందుకంటే భగవానుడు ఆ తులసి దళ హారాన్ని ధరించి ఉంటాడు. సో అంతటి ప్రాముఖ్యత, అంతటి అదృష్టము లభించినటువంటి ఆ తులసి పైన అసూయ చెందకుండా అసూయ రహితంగా ఆ మిగిలినవన్నీ కూడా ఎంతో మకరందభరితంగా ఉండేటువంటివి అయినప్పటికీ కూడా అవన్నీ కూడా దివ్య సుగంధాలైనటువంటివి. కానీ తులసి మహారాణి పుష్పాలు ఎటువంటి రంగు కూడా ఉండవు, మనం చూస్తూ ఉంటాం. సో కానీ చెప్తారు శుద్ధ భక్తులు మాత్రమే తులసి యొక్క ఆ సుగంధ భరితాన్ని ఉదయం పూట గమనించగలుగుతారు, బ్రహ్మముహూర్త సమయంలో వాటిని గమనించగలుగుతారు అని చెప్తారు. సో శుద్ధ భక్తులు. సో మరి అటువంటి ఆ తులసి మహారాణికి ఉండేటువంటి ఆ ఆమె యొక్క ఆధిపత్యాన్ని, అంటే ఆమెకి ఆ భగవంతుడు ఇచ్చినటువంటి ఆ అదృష్టాన్ని వారందరూ కూడా అంగీకరిస్తూ, సో దాని యొక్క ఆధిపత్యాన్ని ఆమెకి ఇవ్వడం జరుగుతూ ఉంటుంది తులసి మహారాణికి అనేటువంటి అంశాన్ని చూసాం. సో ఇక ఈరోజు 20వ శ్లోకం నుండి మనం వైకుంఠ గోలోక బృందావన ధామం యొక్క భగవద్ధామం యొక్క వర్ణను మరికొంత ఇంకా బ్రహ్మదేవుడు దేవతలతో తెలియచేస్తూ ఉన్నటువంటి విషయాన్ని మనం చూస్తూ ఉన్నట్లయితే ఇక్కడ యత్ సంకులం హరిపదానతి మాత్ర దృష్టైః వైడూర్యమారకత హేమమయైర్విమానై ఏషాం బృహత్ కటితట స్మిత శోభిముఖ్యః కృష్ణాత్మనాం నరజ ఆదదురుత్స్మయాధ్యైః. సో ఇంకా బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి యత్ సంకులం, యత్ అంటే ఆ వైకుంఠ లోకంలో, సంకులం అంటే వ్యాప్తమై ఉండును అనేటువంటి ఏంటది, హరిపద అంటే ఆ శ్రీహరి పాద పద్మాల చెంత. సో
అనతి అంటే మనసులచే, అంటే మాత్ర అంటే కేవలము, దృష్టై పొందబడినవి. ఏంటి అంటే ఇక్కడ చెప్తూ ఉన్నారు, వైడూర్యములు, మారకత మరకతములు, హేమ అంటే కాంచన బంగారం, మయై అంటే వాటి చేత నిర్మితమైనవి. అంటే వైడూర్యము, మారకతము, బంగారం, కనకముల చేత నిర్మితమైనటువంటి విమానముల యందు, ఏషాం అంటే వాళ్ళు, ఆ ప్రయాణికులు అంటే ఆ గోలోక బృందావన వాసులు, ఆ వైకుంఠ లోక వాసులు. బృహత్ అంటే విశాలమైన, కటితట, ఇక్కడ బృహత్ కటి తటాహ, తట అంటే ఇక్కడ చెప్తున్నారు విశాలమైనటువంటి పిరుదులు కలిగినటువంటి, స్మిత అంటే దరహాసము, శోభి అంటే సుందరమైనటువంటి, ముఖ్య అంటే వదనములు. సో ఇంకా కృష్ణాత్మనాం నరజ అని చెప్తున్నారు ఇక్కడ. కృష్ణ అంటే కృష్ణుని యందు, ఆత్మానం మనసు లగ్నమై, చిత్తము లగ్నమైనటువంటి వారై, రజహ కామేచ్ఛతో, సో నా ఆదుదుహు అంటే ఉద్రేకము కలిగింపజాలరు, ఉత్మయాద్యహై సన్నితమగు సరస సల్లాప కలాపముల చేత, అంటే ఇంకా ఆ భగవద్ధామం యొక్క వర్ణనను, ఆ భగవద్ధామంలో ఉండేటువంటి విషయాలను బ్రహ్మ ఆ దేవతలతో తెలియచేస్తూ ఉన్నటువంటి అంశం. ఏం చెప్తున్నాడు ఆయన? వైకుంఠవాసులు అంటే ఆ భగవద్ధామంలో నివసించేటువంటి ఆ జీవులు, వారు మానవులు, పురుషులు, వైడూర్య మరకత కనక నిర్మితమగు విమానములు యందు ప్రయాణిస్తారు అని చెప్తున్నారు. మరి ఎంతటి అదృష్టం, సిరి సంపదలు అక్కడ ఉండేటువంటి లోకం. సో వారి యొక్క అక్కడ ఉండేటువంటి వైకుంఠ వాసులు ఆ వైడూర్య మరకత కనక నిర్మితములైనటువంటి విమానాల యందు ప్రయాణిస్తుంటారట వారు. ఇంకా చెప్తున్నారు వారి యొక్క అదృష్టం, విశాలమగు పిరుదులు సుందర దరహాస వదనములను కలిగిన తమ భార్యలతో పరివృత్తులైనప్పటికీ వారి సరస సల్లాప సొగసులచే ఆ లోకవాసులు కామ వికారమునొందబోరు. అంటే అక్కడ వారు ఎంత అదృష్టవంతులు అంటే ఇక్కడ చెప్తున్నారు, వారితో ఉండేటువంటి వారి యొక్క సహచర్యులు, వారి యొక్క భార్యలు, వీళ్ళు ఎవరైతే ఉన్నారో అక్కడ ఆ వైకుంఠ వాసుల యొక్క భార్యలు, అక్కడ ఉండేటువంటి వాళ్ళు ఎంతో సుందరాంగులుగా ఉండేటువంటి, విశాలమైనటువంటి పిరుదులను మరియు సుందర దరహాస వదనములను కలిగినటువంటి వారితో కూడా కలిసి ఆ విమానాలలో వారు ప్రయాణిస్తూ ఉన్నారు. సో అలా ప్రయాణిస్తూ ఉన్నప్పటికీ కూడా, అంటే వారు ప్రైవసీ, మనం ఇక్కడ ఉంటే చూస్తాము, మనకి కొంచెం ఏ మాత్రం కొంచెం లభించిన దాన్ని ఎంతో ప్రైవసీగా భావిస్తూ ఉంటాం. కానీ అక్కడ ఉన్నటువంటి ఆ వైకుంఠ వాసులు, వారు వైడూర్య మరకత కనక నిర్మితమైనటువంటి విమానాలలో ప్రయాణించుకుంటూ వారి యొక్క అంటే భార్యలతోనూ వారి పరివారంతోనూ కలిసి ప్రయాణించుకుంటూ ఆ భగవంతుని యొక్క దివ్య గుణాలను కీర్తిస్తూ ఉంటారే తప్ప, అక్కడ ఇంకా చెప్తున్నారు, అక్కడ వారి యొక్క భార్యలు ఎంతో సుందర దరహాసములతో ఉండేటువంటివి, ఎంతో సుందరంగా ఉండేటువంటి వారి భార్యలతో చేయవలసి, అంటే ఈ భౌతిక ప్రపంచంలో చేసేటువంటి సరస సల్లాపాల సొగసుల చేత వారు కామ వికారము నొందబోరు. అంటే వారి యొక్క ఇంద్రియ తృప్తిని పొందాలి అనేటువంటి భావన వారిలో ఏ విధమైనటువంటిది రాకుండానే ఆ భగవంతుని యొక్క నామ గుణ లీలలను కీర్తిస్తూ వారు ఆ వైకుంఠవాసులు అత్యంత అంటే సిరి సంపదలతో ఉన్నటువంటి ఆ విమానాలలో వారు ఆ భగవంతుని కీర్తించడానికే ప్రయాణిస్తారు తప్ప, వారి యొక్క ప్రైవసీ కోసం వారు ఆ భార్యలతో సరస సల్లాపాలను భోగించాలి అనేటువంటి ఆ భావన కాకుండా భగవంతుని సేవ కోసమే వారు ప్రయాణిస్తూ ఉంటారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి బ్రహ్మ చెప్తూ ఉన్నటువంటి అంశం. సో దానికి శ్రీల ప్రభుపాదుల వారు ప్రామాణికమైనటువంటి భాష్యం మనం చూసినట్లయితే, శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే
శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासाधि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనము ఒకసారి ఇక్కడ చూసినట్లయితే ఈ శ్లోకానికి, సో వారు ఇక్కడ చెప్తూ ఉన్నటువంటి భాష్యం, ఆయన అంటున్నారు, శ్రీల ప్రభుపాదుల వారు మనకి వివరిస్తూ ఉన్నారు ఈ శ్లోకం యొక్క పర్పోర్ట్లో. భౌతిక జగమునందు లౌకికులకు వారి తీవ్ర పరిశ్రమ ద్వారానే ఐశ్వర్యము సంపద ప్రాప్తించును. భౌతిక సంపత్తి సాధించుటకు తీవ్రంగా శ్రమించనిదే ఎవ్వరునూ దానిని అనుభవింపజాలరు. కానీ వైకుంఠ వాసులకు భగవద్భక్తులు మాత్రము వైడూర్య మరకతములను గూడినటువంటి దివ్య స్థితిని అనుభవించుటకు అవకాశమును కలిగి ఉందురు అని చెప్తున్నారు. సో ముఖ్యంగా ఈ శ్లోకంలో ఈ మెటీరియల్ వరల్డ్, ఈ భౌతిక ప్రకృతి, ఆ స్పిరిచువల్ వరల్డ్, ఆధ్యాత్మిక లోకానికి ఉండేటువంటి భేదాన్ని మనకి శ్రీల ప్రభుపాదుల వారు చక్కగా తెలియచేస్తున్నటువంటిది. సో అంటే ఈ శ్లోకంలో ఉన్నటువంటిది కూడా అదే అంశము. సో ఏంటంటే ఆ ఆధ్యాత్మిక లోకంలో వారు ఏ విధంగా భావిస్తూ ఉంటారు అనేటువంటిది అక్కడ ఉండేటువంటి వాసుల గురించి మరికొంత తెలియచేస్తున్నటువంటిది. అంటే ఈ భౌతిక ప్రపంచానికి లో ఉండేటువంటి దీనిలో ఉండేటువంటి జీవులకు, ఆధ్యాత్మిక లోకంలో ఉండేటువంటి జీవులకు మధ్య ఉండేటువంటి భేదాన్ని, కొన్ని లక్షణాలను ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఆయన అందుకే చెప్తున్నారు ఇక్కడ, భౌతిక జగమునందు ఉండేటువంటి ఈ లౌకికులు ఎవరైతే ఈ జనాలు, ఈ ఉండేటువంటి వారు తీవ్రంగా పరిశ్రమించనిదే ఏ ఐశ్వర్యాన్ని కానీ ఏ సంపదలను కానీ వారు పొందలేరు అని చెప్తారు. సో ఈ భౌతిక ప్రపంచంలో మనము సంపదలు, ఐశ్వర్యాలుగా భావిస్తూ ఉన్నటువంటి కూడబెట్టేటువంటి సంపత్తులను పొందాలి అంటే ఎంతో శ్రమించవలసి ఉంటుంది. సో దానికోసం భగవంతుడు చెప్తాడు మనకి భగవద్గీతలో, వారు కొన్ని అక్రమమైనటువంటి మార్గాలను కూడా అనుసరిస్తూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తుంటారు. సో ఈ భౌతిక ప్రపంచంలో దేన్నైనా మనం కూడబెట్టాలి అంటే, భౌతికమైనటువంటి సంపదని సాధించాలి అంటే అనేకమైనటువంటి కష్టాలను అంటే తీవ్రంగా పరిశ్రమించవలసి వస్తుంది అనేటువంటి చెప్తూ ఉంటుంటారు. ఎందుకంటే అది భౌతికమైనటువంటి సంపదలు. సో మరి అలా పరిశ్రమించినప్పుడు చివరికి మళ్ళీ ఆ విధంగా ఎంత ప్రయత్నం చేసినా, వివిధ రకాలైనటువంటి మార్గాల ద్వారా ప్రయాణించిన ఫైనల్ గా భగవంతుని అనుగ్రహం లేనిదే వారు అది పొందజాలరు. ఎంత కష్టపడి ఎంత చేసినా మనం అనుకుంటుంటప్పుడు ఎంత చేసినా నేనేం పొందలేకపోతున్నాను. సో ఆ భగవంతుని చివరికి మనకి ఆ భగవంతుని అనుగ్రహం ఉండాలి. అది ఇక్కడ ఉండేటువంటి, మనం ఎంత ప్రయత్నం చేసినా భగవంతుడు సంతసించినప్పుడు మాత్రమే మనకి ఏది వస్తుందో దాన్ని ఇస్తారు కదా. సో కాబట్టి ఆ భగవంతుని అనుగ్రహం లేనిది మళ్ళీ అది జరగదు. కానీ ఆ వైకుంఠంలో ఉండేటువంటి భక్తులకు మాత్రం వైడూర్య మరకతములతో కూడినటువంటి దివ్య స్థితిని వాళ్ళకి ఆ భగవంతుడు ఇస్తూ ఉన్నారు అని చెప్తున్నారు. వైడూర్యం ఆ ఖచ్చితమగు సువర్ణాభరణములు కష్టించి పనిచేయుటచేగాక భగవంతుని యొక్క వరదానము చేత సంప్రాప్తించును. అక్కడ అంటే ఆధ్యాత్మిక లోకంలో కష్టపడాల్సిన అవసరం ఏమీ లేదు. ఎందుకంటే ఈ భూలోకంలో ఉండేటువంటి దగ్గరలోనే ఆ శిక్షణ ద్వారా నియమ నిబంధనలను పాటిస్తూ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం జరుగుతుంది. మరి అక్కడ ఉండేటువంటి వారికి ఏ విధమైన ఈ భౌతిక ప్రపంచంలో కష్టపడినట్లుగా కష్టపడవలసినటువంటి అవసరం లేదు. భగవంతుడి యొక్క వరదానం చేత, ఆ భగవంతుడి యొక్క అనుగ్రహం ద్వారానే అక్కడ సంపత్తులన్నీ కూడా లభిస్తాయి అని చెప్తున్నారు. అంటే ఆ వైకుంఠ లోకములో ఉండేటువంటి భక్తులు లేదా ఈ భౌతిక జగమునందు ఉండేటువంటి భక్తులు ఎవరైనా ఏనాడును కూడా దరిద్రులుగా నుండరు అనేటువంటి విషయాన్ని ఇక్కడ తెలియజేస్తున్నారు శ్రీల. అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి భక్తులు భౌతికంగా చూసేటువంటి ఎదుటివాడికి వాళ్ళు ఏదో లేని వాళ్ళుగాను, భోగ సంపత్తులు లేని వాళ్ళుగా కనిపిస్తూ ఉంటుంటారు. కానీ భగవంతుని ఆధ్యాత్మికమైనటువంటి సంపత్తు వీటన్నింటినీ మించినటువంటి సంపత్తు.
సో కనుక భక్తులకు ఎవరైనా ఈ భౌతిక జగమునందు భక్తులు ఎవరైనాను ఏనాడును దరిద్రులు కారు అని చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక సంపదల పైన వారు ఏ విధమైనటువంటి ఆశలు ఉండవు. మనం ఎన్నో చూసాం. అంబరీషుడు గాని, లేకపోతే ప్రహ్లాద్ మహారాజుడు గాని, సుధాముడు. సో ఈ భౌతికమైనటువంటి సంపదల పైన వారు ఏ విధమైనటువంటి ఇది లేదు. సో మరి వారికి ఉండేటువంటి సంపద భగవద్ అనుగ్రహం. అంతకు మించిన సంపద మరేముంటుంది? సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఆ వైకుంఠ లోకంలో ఉండేటువంటి భక్తులు కానీ, ఈ భౌతిక జగత్తులో ఉండేటువంటి భక్తులు కానీ ఏనాడునూ దరిద్రులు కారు. కానీ వారు ఆ రీతినే ఉందురని కొన్ని మార్లు ఊహించబడును అని చెప్తున్నారు. ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదులు. భోగానుభవమునకై వారికి సంపత్తులు పుష్కములుగా నున్నవి. వానిని సాధించుటకు వారు శ్రమించిన అవసరం లేదు. వైకుంఠవాసుల పత్నులు ఈ భౌతిక జగమున మనము గాంచగలిగిన వారికన్నను అనేకానేక రెట్లు పరమ సౌందర్యవతులుగా నుందురని ఇచ్చట తెలియబడినది. సో ఎందుకంటే అక్కడ ఉండేటువంటి ఆ స్త్రీల వర్ణన కూడా ఉంది. సో విశాలమైన పిరుదులను సుందర వదనములతో ఉండేటువంటి వారుగాని వర్ణించారు. బ్రహ్మ వర్ణించినటువంటి ఆ విషయం ఇక్కడ. సో సుందర వదనములు కలిగినటువంటి వారి భార్యలతో అని అంటే ఆ గోలోక బృందావనంలో అక్కడ ఉండేటువంటి స్త్రీలు యొక్క వారు ఎంతో పరమ సౌందర్యవంతులుగా ఉండేటువంటి వాళ్ళు. అంటే ఈ భౌతిక జగత్తులో ఉన్నత లోకాలలో ఉండేటువంటి, ఇక్కడ అంటే భూలోకమే కాదు, ఈ కింద లోకాలే కాకుండా ఉన్నతమైనటువంటి లోకాలలో ఉండేటువంటి స్త్రీల కంటే కూడా అనేక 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 రెట్లు పరమ సౌందర్యవంతులుగా ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ బ్రహ్మ చెప్తున్నటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తున్నటువంటిది. సో ఇంకా అని చెప్తున్నారు, స్త్రీల యొక్క ఆ సౌందర్యము ఆకర్షణీయంగా నుండి పురుషుని కామ వికారమును రెచ్చగొట్టుననియు. కానీ ఎందుకంటే ఆ స్త్రీల యొక్క సౌందర్యం చేత ఇక్కడ ఈ భౌతిక ప్రపంచంలో రజోగుణ సంబంధంలో స్త్రీ పురుష ఆకర్షణ ఉంటుంది. స్త్రీకి పురుషుని పట్ల, పురుషుడికి స్త్రీ పట్ల ఆకర్షణ కలుగుతుంది ఆ అందము ద్వారా, వారికి ఉండేటువంటి ఆ సౌందర్యాల ద్వారా. అక్కడ మరి ఆధ్యాత్మిక లోకంలో ఉండేవాళ్ళు ఇక్కడ సౌందర్యం, అక్కడ పరమ సౌందర్యవంతులుగా ఉండేటువంటి వారు. సో మరి సాధారణంగా ఆ స్త్రీల సౌందర్యం వల్ల పురుషునిలో అంటే స్త్రీల పట్ల ఆకర్షణ కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటారు. సో అయితే కానీ మరి ఆ వైకుంఠ లోకాల్లో ఉండేటువంటి ఆశ్చర్యకర స్వభావం ఏమిటంటే, ఈ భౌతిక ప్రపంచంలో రజోగుణంను కలిగి ఉండడం వల్ల ఈ స్త్రీ పురుష ఆకర్షణ ద్వారా కోరికలు కలగడము, భోగించాలి అనేటువంటి భావనలు రావడం జరుగుతుంది అనేటువంటిది ఇక్కడ ఉండేటువంటిది భౌతిక ప్రపంచం. కానీ అక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, వైకుంఠ లోకంలో ఉండేటువంటి ఆశ్చర్యకర స్వభావం ఏంటంటే, అచ్చట స్త్రీ జనము ఎంతో సౌందర్యంగా ఉండి, ఎంతో సౌందర్యవంతులుగా ఉండి, ఎంతో సుందరమైనటువంటి మోములతో ఉండి, వైడూర్య మరకత ఖచ్చితమైనటువంటి ఆభరణాలతో అలంకృతులై ఉన్నప్పటికీ కూడా, అంటే ఎన్నో వేల రెట్లు వాళ్ళు ఎన్నెన్నో రెట్లు ఇక్కడ ఉండేటువంటి ఈ స్త్రీల కంటే సౌందర్యవంతులుగా ఉన్నప్పటికీ కూడాను వారి సుందరమగు దేహములు కృష్ణ భక్తి భావనలో పూర్ణంగా లగ్నమై ఉన్నటువంటి పురుషులు ఆకర్షింపజాలవు అని ఇచ్చట తెలియజేయబడినటువంటి అంశము. అంటే వారు అక్కడ ఉండేటువంటి పురుషులు ఆ భగవంతుని యొక్క సేవ అన్యమేమీ లేకుండా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉండడం, లగ్నమై ఉండడం వల్ల ఎంతెంతో సౌందర్యవంతులుగా ఉండేటువంటి ఆ స్త్రీల యొక్క ఆకర్షణకు వాళ్ళు లోను కావడం లేదు అని చెప్తున్నారు. వారు కూడా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటారు, సాంగత్యంలో ఉంటూ ఉంటారు. స్త్రీ పురుష అక్కడ జరుగుతూ కలిసి ఉండేటువంటి విధానమే అయినప్పటికీ కూడా స్త్రీకి పురుషుని పట్ల కానీ, పురుషులకు స్త్రీ పట్ల కానీ ఆ కామ వాంఛ భోగలు అంటే ఇంద్రియాలను తృప్తిపరచుకోవాలి అనేటువంటి భావన ఎవరికీ కలగదు. అంతటి అదృష్ట భాగులు అక్కడ ఉండేటువంటి జీవులు అనేటువంటి విషయాన్ని తెలియజేస్తున్నారు.
సో ఇది ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి జీవులకు ఆధ్యాత్మిక లోకంలో ఉన్నటువంటి వారికి ఉండేటువంటి తేడా. సో ఇంకా చెప్తున్నారు ఆయన, అచ్చట స్త్రీ సాంగత్య సౌఖ్యము ఉన్నప్పటికీని, ఎందుకంటే స్త్రీ పురుషుల సాంగత్యం అక్కడ ఉంటుంది, అలాంటి అవకాశాలు ఉన్నవి, అప్పటికీ కూడా మైథున సంబంధము ఉండబోదు ఆ లోకంలో అంటూ చెప్తున్నారు. సో వైకుంఠవాసులు ఉన్నతమగు సౌఖ్యమును కలిగి ఉన్నందున మైథున భోగపు అవసరము వారికి లేదు. అంటే ఈ భౌతిక ప్రపంచంలో మనము ఏదో సుఖాలు అనుకుంటున్నామో ఇవన్నీ తాత్కాలికమైనవి, వీటికంటే దివ్యమైనటువంటి సుఖాన్ని ఆ భగవంతుని యొక్క సేవలో ఆ స్త్రీ పురుషులు అక్కడ ఉన్నటువంటి జీవులు అనుభవిస్తూ ఆనందిస్తూ అనుభవం అవుతూ ఉంటుంది. కాబట్టి ఇక ఎందుకంటే వారు ఆ వైకుంఠంలో ఉన్నటువంటి వారు ఉన్నతమైనటువంటి సౌఖ్యాన్నే పొందుతూ ఉన్నప్పుడు, సో మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో భగవద్గీతలో కూడా చెప్తారు, ఆధ్యాత్మికమైనటువంటి విషయాన్ని అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఈ సుఖాలను వదలాలి అంటే దానికంటే ఉన్నతమైనటువంటి రుచిని మనం పొందినప్పుడు అని చెప్తారు. మరి ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఈ రుచులన్నీ ఇవన్నీ కూడా ఈ ఇంద్రియ తృప్తులన్నీ కూడా తృణప్రాయమైనటువంటివి. ఎందుకంటే ఆధ్యాత్మిక లోకంలో వారు అనుభవించేటువంటి ఆ భగవంతుని ప్రేమలో అనుభవించేటువంటి ఆ భగవంతుని సాంగత్వంలో ఆ భగవంతుని యొక్క సేవలో ఆ కృష్ణ చైతన్యంలో అనుభవించేటువంటి అవన్నీ కూడా ఇక్కడ వీటితో పోల్చినప్పుడు చాలా అంటే మైథున భోగపు వంటి వాటితో పోల్చినప్పుడు చాలా చాలా ఉన్నతమైనవి అవి. మైథున భోగం అనేది చాలా తృణప్రాయమైనటువంటిదిగా భావించేటువంటి వారు ఇక వారికి ఈ అవసరమే లేదు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఈ భౌతిక ప్రపంచంలోనూ ఆధ్యాత్మిక లోకంలో ఉన్నటువంటి ఆ సుఖాల యొక్క ఆనందం, అంటే ఇక్కడ మనం అనుభవించేది ఆనందం కాదు, సుఖాలు మాత్రమే, తాత్కాలికమైనటువంటి సుఖాలు, ఆది అంతాలు ఉండేటువంటి సుఖాలు మాత్రమే. సో భగవంతుడు కూడా భగవద్గీతలో చెప్తారు, ఈ భౌతిక ప్రపంచంలో భౌతికమైనటువంటి సుఖాలన్నీ కూడా ఆది అంతాన్ని కలిగి ఉండేటువంటివి, కష్టాన్ని కలిగించేటువంటివి అని చెప్తారు. ఎందుకంటే ఇవి రజో తమోగుణ సంబంధమై ఉన్నటువంటివి కనుక. కానీ ఆధ్యాత్మిక లోకంలో వారు అనుభవించేటువంటిది అత్యున్నతమైనటువంటిది, ఉత్కృష్టమైనటువంటి ఉన్నతతరమైనటువంటిది అనుభవిస్తూ ఉంటారు. సో కనుక ఈ తాత్కాలికమైనటువంటి వీటికి వారు ఇది కారు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు శ్రీల ప్రభుపాద్ కీ జై. సో ఇంకొక శ్లోకము ఇక్కడ ఆ లోకంలో ఉండేటువంటి ఆ విషయాన్ని వర్ణిస్తూ బ్రహ్మ ఆ దేవతలతో చెప్తూ ఉన్నటువంటి అంశము, శ్రీరూపిణి క్వనయతి చరణారవిందం లీలాంభుజేన హరి సద్మని ముక్త దోషా సంలక్ష్యతే స్ఫటిక కుడ్య ఉపేత హేమ్ని సమ్మార్జతీవ యదనుగ్రహణేన్యయత్నః. సో ఏం చెప్తున్నారు ఇంకా బ్రహ్మ, శ్రీరూపిణి క్వనయతి చరణారవిందం లీలాంబుజేన హరి సద్మని ముక్త దోష. శ్రీ అంటే ఇక్కడ లక్ష్మీదేవి, లక్ష్మీదేవి. రూపిణి అంటే ఆ లక్ష్మీదేవి దివ్య రూపధారులు అయినటువంటి అక్కడ ఉన్నటువంటి స్త్రీల గురించి. త్వన్వయతి అంటే మ్రోగించేటువంటి, మోగుచుండగా. ఏంటది? చరణారవిందం అంటే ఆ పాద పద్మములు, అంటే వాళ్ళ ఆ పాదాలకు కట్టుకోబడినటువంటి ఆ గజ్జలు, అంటే ఆ పాదాలకి మనం పాదపట్టీలు ఉంటాయి కదా, వాటి యొక్క పాద మంజీరములు గల్లుమని మ్రోగుచుండగా అని చెప్తున్నారు ఇక్కడ అనేటువంటిది. సో మ్రోగుచుండగా ఏంటి అంటే ఆ పదమంజీరాలు, ఆ పాద పద్మాలకు ఉండేటువంటి ఆ గొలుసులు ఏవైతే ఉన్నాయో, పాదాలకు కట్టబడినటువంటి గొలుసులు. అలాగే లీలాంబుజేన అంటే చేతులలో కల్వపూలతో క్రీడించుచూ ఉన్నటువంటి హరి సద్మని అంటే హరి వాసనను, ముక్త దోష సమస్త దోషముల నుండి విడివడి, సో సంలక్ష్యతే అంటే గోచరిస్తూ ఉంటారు అక్కడ ఉండేటువంటి ఆ స్త్రీలు చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు స్ఫటిక, ఆ స్ఫటికపు కుడ్డి అంటే గోడలు, ఉపేషిత అంటే
మిశ్రితములైనటువంటి హేమ్ని అంటే బంగారము, సమ్మార్జతీవ సేవక వలె గోచరించుచు, యత్ అనుగ్రహణే అంటే ఆమె యొక్క అనుగ్రహమును పొందుటకు, అన్య అంటే ఇతరులు, యత్న మిగులు సావధానులై ఉండగా. సో ఇంకా బ్రహ్మ చెప్తూ ఉన్నారు ఇక్కడ ఆయన, వైకుంఠ లోకమునందలి వనితలు, అక్కడ ఉండేటువంటి స్త్రీ జనం వాళ్ళు సాక్షాత్తుగా లక్ష్మీదేవి అంతటి సౌందర్యవంతులై ఉంటారు అని చెప్తున్నారు. శ్రీరూపిణి క్వన్వయతి చరణారవిందం లీలాంబుజేన హరి సద్మని ముక్త దోష. సో ఆ వైకుంఠ లోకంలో ఉండేటువంటి స్త్రీ జనం, ఆ వనితలు సాక్షాత్తు లక్ష్మీదేవి వంటి సౌందర్యవతులై ఉందురు. అంతేకాకుండా వాళ్ళు ఆ దేవదేవుని, ఆ భగవంతుని, ఆ విష్ణువు, ఆ కృష్ణ భగవానుడి యొక్క అనుగ్రహము పొందడానికై అక్కడ ఉన్నటువంటి ఆ దివ్యమైనటువంటి సుందరైమణులు తమ పదమంజరముల గల్లుమని మ్రోగుచుండగా, హస్తమందలి కలువ పూలతో క్రీడించుచు, చేతులందు ఆ కలువ పూలతో పట్టుకొని తిరుగుతూ, చలవరాతి కుడ్యములను అంటే అక్కడ ఉండేటువంటి ఆ గోలోక బృందావనంలో ఉండేటువంటి ఆ ఇళ్ళన్నీ కూడా చలవరాతితో నిర్మితమై ఉంటాయట. మరి అటువంటి ఆ చలవరాతి కుడ్యములు అంటే నడుమ నడుమ బంగారు అంచులు కూర్చబడినటువంటివి అలా ఉండి, సో ఆ చలవరాతి కుడ్యములను శుభ్రపరచుచున్నట్లుగా ఆ చలవరాలతో ఉన్నటువంటి అటు అంచులకేమో బంగారంతో పేర్చబడినటువంటి ఆ కనకంతో నిర్మితమైనటువంటి వాటిని శుభ్రపరచుచున్నట్లుగా వారు కనబడుతూ ఉంటారు. మరి అదంతా కూడా ఎందుకు అంటే ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందడానికి, ఆ భగవంతుని తృప్తిపరచడానికి, ఆ భగవంతుని సంతృప్తిపరచడానికి. సో ఆ విధంగా వాళ్ళు చేస్తూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ వైకుంఠ లోకంలో ఆ స్త్రీలు, అక్కడ ఉండేటువంటి వాళ్ళు అందరూ కూడా సాక్షాత్తు ఆ లక్ష్మీదేవి లాగానే సౌందర్యవంతులై ఉంటారు అని చెప్తూ ఉన్నారు. సో ఇక మనకి వారు వారెప్పుడు కూడా నిరంతరము ఆ భగవంతుని అనుగ్రహాన్ని పొందడానికి. సో ఇంకా మనకి ఇక్కడ శ్రీల ప్రపాదుల వారి యొక్క భాష్యంలో ఈ విధంగా చెప్తూ ఉన్నారు ఆయన, శ్రీల ప్రపాద్ కి జై. సో ఆ ఆదిదేవుడగు గోవిందుడు తన ధామమునందు లక్షలాది అంటే లక్షలాది సంఖ్యలో గల లక్ష్మీదేవి గణము చేత సదా సేవించబడునని బ్రహ్మ సంహిత యందు తెలుపబడినది. సో ఇక్కడ బ్రహ్మ సంహితలోని 29వ శ్లోకంలో చెప్తూ ఉంటారు, చింతామణి ప్రకర సద్ముసు కల్ప వృక్ష లక్షావృతేషు శురభిరభి పాలయంతం లక్ష్మీ సహస్ర శత సంభ్రమావ్య సేవ సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి అని బ్రహ్మ సంహితలో బ్రహ్మ కీర్తించినటువంటిది. సో మరి ఇక్కడ లక్ష్మీ సహస్రత సంభ్రమా సేవ్యమానం అంటే లక్షలాదిగా ఆ లక్ష్మీ రూపులుగా ఉన్నటువంటి అక్కడ ఉన్నటువంటి వారితో ఆ భగవంతుడు, ఆ ఆదిదేవుడు గోవిందుడు తన ధామంలో లక్షలాదిగా లక్ష్మిలతో సేవించబడుతూ ఉంటాడు అనేటువంటి తెలియచేయబడుతున్నట్టు. అటువంటి గోవిందుడకు అంటే గోవిందుడు ఎవరు మరి? ఆదిదేవుడు గోవిందుడు శ్రీకృష్ణ భగవానుడు. తమహం గోవిందం ఆది పురుషం తమహం భజామి అని చెప్తూ, సో అలాంటి ఆ భగవంతుణ్ణి అక్కడ ఉండేటువంటి లక్షలాదిగా ఉండేటువంటి వాళ్ళు సేవిస్తూ ఉంటుంటారట. మరి అక్కడ ఆ వైకుంఠ లోకములందు వసించేటువంటి, అందుకే ఇక్కడ చెప్పారు అక్కడ ఉండేటువంటి వనితలందరూ కూడా లక్ష్మీ స్వరూపులుగా ఉంటారు అనేటువంటి సౌందర్యవంతులే, లక్ష్మీ దేవి అంతటి సౌందర్యవంతులుగా ఉంటారు అని చెప్తున్నారు. మరి ఇక సో ఆ వైకుంఠ లోకములందు వసించేటువంటి లక్షలాది లక్ష్మీదేవి గణము ఆ దేవదేవుని పత్నులు కారు. వారందరూ కూడా భక్తుల సతీమణులు, వారు దేవదేవుని సేవయందే నెలకొనియుందురు. శ్రీల ప్రపోదలు ఇక్కడ చెప్పేటువంటి లక్షలాదిగా ఉండేటువంటి లక్ష్మీలు ఎవరైతే ఆ భగవంతుని సేవిస్తూ ఉంటుంటారో నిత్యము కూడా, వారందరూ కూడా ఆ గోలోక వాసులైనటువంటి స్త్రీలు.
అక్కడ ఉండేటువంటి పురుషుల యొక్క పత్నులు. ఎందుకంటే అక్కడ ఉండేటువంటి పురుషులందరూ కూడా ఇంతకుముందు చెప్పారు. చతుర్భుజ నారాయణుడు వరే చతుర్భుజాలతో ఉండేటువంటి వాళ్ళని చెప్తున్నారు. సో, అలాగే అక్కడ ఉండేటువంటి స్త్రీలందరూ కూడా సాక్షాత్తు లక్ష్మీమాతల్లాగా స్వరూపులుగా ఉండేటువంటి వాళ్ళుగా చెప్తూ ఉన్నటువంటి లక్ష్మీదేవి గణాలుగా చెప్తున్నారు. సో, వారందరూ కూడా ఆ భక్తుల యొక్క సతీమణులైనటువంటి ఆ వారందరూను ఆ దేవదేవుని యందే సేవ యందే నెలకొని ఉంటారు అని, వైకుంఠ లోకములందు గృహములన్నీయు కూడా చలువరాతి నిర్మితములు అని ఇక్కడ మనకి తెలియచేసినటువంటి అంశం. అలాగే ఆ వైకుంఠ లోకములందు నేల చింతామణి నిర్మితం. ఏది కావాలంటే అది ఇవ్వగలిగేటువంటిది. సో, మరి చింతామణి నిర్మితమైనటువంటిది అని చెప్తున్నారు. హ్మ్. చింతామణి ప్రకరణం ఇక్కడ చెప్పేటువంటి. సో, కాబట్టి చింతామణి నిర్మితమని బ్రహ్మ సంహితలో తెలియచేయబడినటువంటి మరి ఆ విధంగా వైకుంఠ లోకమందలి నేలను ఊడవవలసినటువంటి అవసరం ఉండదు. ఎందుకంటే అక్కడ దుమ్ము అనేటువంటిది ఏది ఉండబోదు. ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి కల్మషాలు లాంటివి ఏవి కూడా అక్కడ ఉండనటువంటిది. సో, కనుక అది సదా ఆధ్యాత్మికంగా ఉండేటువంటి లోకము, చింతామణి నిర్మితమైనటువంటి లోకం, నేల అక్కడ ఉండేటువంటిది. మరి ఆ విధంగా వైకుంఠ లోకము అంటే అది ఊడవవలసినటువంటి అవసరమే లేదు. అయినా కూడా ఆ భగవంతుని తృప్తిపరచడానికి అక్కడ ఉండేటువంటి వాళ్ళు ఆ ఇళ్లను శుభ్రం పరిచినట్లుగా చేస్తూ భగవంతుని కోసం, భగవంతుని తృప్తిపరచడానికి, భగవంతుని సంతోషపరచడానికి చేసేటువంటి సేవగా చెప్తూ ఉన్నటువంటిది. సో, అయినను హరి ప్రీత్యర్థమై హరిని తృప్తిపరచడానికి, హరిని సంతృప్తిపరచడానికి, ఆయన యొక్క సేవలో నిమగ్నమై ఉండడానికి అంగనలు అచ్చట చలువరాతి కుడ్యములను తుడుచుట ఎందు సదా నిమగ్నమై ఉందురు. వారందరూ కూడా నిరంతరము ఆ భగవంతుని సేవ తప్ప అక్కడ ఉండేటువంటి వారికి ఏది లేదు. ఎందుకంటే ఆ జీవుడు యొక్క జీవుడు ఆత్మ పరమాత్మల మధ్య ఉండే సంబంధం. ఆయన నిరంతరమైన సేవలో నెలకొని ఉండడమే. అది ఎరిగినటువంటి అక్కడ ఉండేటువంటి పురుషులు కానీ, స్త్రీలు కానీ, అక్కడ ఉన్నటువంటి జంతుజాతులు కానీ, వృక్షాలు కానీ, పుష్పములు కానీ అన్నీ కూడా ఆ విధంగా ఆ భగవంతుని సేవలోనే నిమగ్నమై ఉంటాయి. సో, అందుకే అక్కడ ఏమి శుభ్రపరచవలసినటువంటి అవసరం లేదు. అయినా భగవంతుని కోసం అవన్నీ గోడలన్నీ శుభ్రపరుస్తూ అక్కడ ఉన్నటువంటి స్త్రీ జనాలు సౌందర్యవంతులైనటువంటి లక్ష్మీమాతను పోలిన లక్ష్మీ గణములుగా ఉండేటువంటి వాళ్ళందరూ కూడా ఆ చలువరాతి కుడ్యములను తుడుచుట యందే సదా నిమగ్నమై ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో, ఎందులకని ప్రశ్నించినచో శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఆ విధంగా వనర్చుట ద్వారా భగవత్కరణను బడయుట వారు మిగుల ఆతృతను కలిగి ఉన్నారని తెలుపుతున్నారు. సో, ఈ భౌతిక ప్రపంచంలో లాగా ఆ భగవంతుని సేవ చేస్తుంటే సేవలను ఆపడానికి ప్రయత్నం చేస్తాం. ఈ భౌతిక రజో తమో గుణాల ద్వారా. భక్తిలో ఎవడైనా నిమగ్నమై ఉంటే ఏం చేస్తావయ్యా ముసలోడు అయినా చేయాల్సి అనుభవించవలసినటువంటి అన్ని అనుభవించకుండా ఏం చేస్తున్నారని మనల్ని అంటుంటారు పక్కన మన చుట్టూ ఉండేటువంటి జనాలు. సో, అందుకే మనకి రూపగోస్వాములు వారు చెప్తారు. జనసామాన్యం అంటే భక్తిలో పురోభివృద్ధి చెందడానికి కొన్ని చెప్పినటువంటి నిబంధనల్లో మనకి నియమాల్లో అభక్తుల యొక్క సాంగత్యాన్ని వదిలివేయాలని చెప్తారు. భక్తుల యొక్క సాంగత్యంలో ఉండాలి అని చెప్తారు. సో, ఇక్కడ వాళ్ళందరూ కూడా ఒకరికొకరు ఇంకా పోటీ పడుతూ ఇంకా ఎలా మనం వృద్ధి చేయాలి, ఆ భగవంతుని ఏ విధంగా తృప్తిపరచాలి అనేటువంటి విధంగానే అక్కడ ఉన్నవాళ్ళు చేస్తూ ఉన్నారనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో, కాబట్టి అక్కడ వాళ్ళు ఎందుకు అలా చేస్తూ ఉన్నారు అంటే ఆ భగవంతుని కరుణను పొందడానికి వాళ్ళు ఎంతో ఆతృతను కలిగి ఉన్నారు. సో, కనుకనే వారు ఆ విధంగా చేస్తూ ఉన్నారు అనేటువంటి విషయాన్ని మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది. సో, ఇంకా చెప్తున్నారు ఆయన. వైకుంఠ లోకమందు లక్ష్మీదేవి గణము దోషరహితంగా నున్నదనియు ఇక్కడ చెప్పబడింది. అంటే వాళ్ళు ఎటువంటి దోషపూరితంగా లేరు. సో, ఎటువంటి కల్మషాలు లేవు. ఎందుకంటే అక్కడ రజో తమో గుణాలకు స్థావే లేదు. ట్రేసెస్ కూడా ఒక ఇది మాత్రానికి కూడా రేణు మాత్రానికి కూడా అవకాశం లేనటువంటి లోకం కనుక వారు దోషరహితంగా ఉన్నారు అనేటువంటిది. సాధారణంగా ఇక్కడ ఇంకా చెప్తున్నారు భగవంతుడు అంటే ఆ లక్ష్మీమాత గురించి వర్ణన చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. లక్ష్మీదేవి ఒక చోట స్థిర నివాసమును కలిగి ఉండదు, చెంచల ఆమెనంటారు. ఎందుకంటే మనం చూస్తూ ఉంటాం ఈ భౌతిక ప్రపంచంలో లక్ష్మీమాత
చంచల స్వభావాన్ని కలిగి ఉంటుంది. ఎందుకంటే ఇవాళ కోటీశ్వరుడుగా ఉన్నప్పుడు రేపు బికారి కావచ్చు, ఇవాళ బికారిగా ఉన్నవాడు రేపు కోటీశ్వరుడు కావచ్చు. సంపదలో ఏది కూడా స్థిరమైనటువంటిది కాదటువంటి ఈ భౌతిక ప్రపంచంలో. సో ఇంతకుముందు బిల్ గేట్ నెంబర్ 1 అనుకుంటాం, ఇప్పుడు 3వ స్థానంలోనూ ఏదో ఉన్నారని చెప్తారు. సో ఒకప్పుడు రాజులుగా రాజ్యాలు ఏలినటువంటి వాళ్ళు ఈరోజు చిన్న చిన్న పూరి గుడిసెల్లో ఉన్నారు, లేదా ఎక్కడో పనులు చేసుకుంటున్నారు అని చెప్తూ ఉంటారు. ఒకప్పుడు ఎంతో వెలుగు వెలిగినటువంటి ఎవరు చెప్తాం, సినిమా హీరోలు చివరి దశలలో ఏదో అనుభవిస్తూ ఉన్నారు అనేటువంటి ఈ భౌతిక ప్రపంచంలో వింటూ ఉండేటువంటి. మరి అందుకే చెప్తారు ఇక్కడ ఈ భౌతిక ప్రపంచంలో లక్ష్మి చంచల, స్థిరత్వం లేనటువంటి ఆమె. కనుకనే పరమభాగ్యవంతుడు కూడా కటికి పేదవాడుగా అవడము. సో దానికి మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, రావణుడు లక్ష్మీదేవిని అంటే సీతాదేవిని అపహరిస్తూ ఉంటాడు. మరి ఆ లక్ష్మీదేవి పోయింది కాబట్టి అక్కడ ఏం కావాలి? రావణ రాజ్యము ఎంతో సౌఖ్యవంతంగాను ఎంతో దేదీప్యమానంగా ఉండాలి. కానీ ఆ రావణుడు వంటి ఈ అసుర భావాలు కలిగినటువంటి వాళ్ళు కోరుకునేది ఏంటంటే నారాయణ రహితమైనటువంటి లక్ష్మి కోరుకుంటారు. సో కనుకనే అక్కడ ఏది కూడా నిలవదు అని చెప్తారు. సో ఎందుకంటే ఆ నారాయణుడు ఎక్కడ ఉంటే లక్ష్మీమాత అక్కడే ఉంటూ ఉంటుంది. సో లక్ష్మీమాత ఎప్పుడు ఆ భగవంతుణ్ణి ఎంత సౌందర్యం అక్కడ లక్ష్మీమాత యొక్క సౌందర్యాన్ని పోలుస్తూ శ్రీల ప్రభుపాదుల వారి భాష్యంలో చెప్తూ ఉంటారు, మనము ఎంత ఊహించుకోగలిగితే అంత సుందరమైనటువంటిదిగా అని చెప్తూ ఉంటుంటారు. మరి రాధారాణిగా లక్ష్మీమాత మరి అటువంటి ఆమెని నారాయణుడుతో కలిసి ఉండడమే ఆమె యొక్క భాగ్యంగా ఆమె ఎప్పుడు భావిస్తూ ఉంటుంటుంది. సో కాబట్టి నారాయణుడు అంటే భక్తి లేని హరిని కీర్తించినటువంటి వాడి దగ్గర ఎప్పుడు సంపదలు ఉండవు. ఎంత ఉన్నది భౌతికమైనటువంటిదే. కానీ హరిని కీర్తించినప్పుడు మాత్రమే ఆధ్యాత్మికమైన సంపద, అన్ని సంపదలు కూడా మనకు చేకూరేవి అనేటువంటి విషయాన్ని చెప్పొచ్చు. ఇక్కడ ఉదాహరణకు రావణుడు లక్ష్మీదేవిని, సీతను అతడు రాజ్యానికి కొనిపోయిను. కానీ ఆ కరుణతో సౌఖ్యవంతుడు బదులుగా పరివారము, రాజ్యము, సమస్తము నశించినటువంటివి. సో ఆ విధంగా రావణుని గృహమందలి లక్ష్మీదేవి చంచల స్వభావి అయి ఉండును. రావణుని కోవకు చెందిన వారు కేవలము ఆ లక్ష్మీదేవినే అంటే నారాయణ రహితంగా వాంఛింతురు. కనుకనే లక్ష్మీదేవి కారణంగా వారు అస్థిరులగుదురు అని చెప్తున్నారు. ఎందుకంటే నారాయణుడు లేనిది లక్ష్మి ఉండదు. సో కానీ వాళ్ళంతా కూడా ఈ లౌకికులు లక్ష్మీదేవినే తప్పుపడుతూ ఉంటుంటారని చెప్తున్నారు. కానీ వైకుంఠంలోక లక్ష్మీదేవి హరిసేవలో స్థిరంగా నిలిచియుండును. సాక్షాత్తుగా లక్ష్మీదేవి అయినప్పటికీ హరి అనుగ్రహం లేనిదే ఆమె ఆనంద భాగురాలు కాదు అని చెప్తారు. ఆయన యొక్క సేవలో నిమగ్నమై ఉండడమే ఆమెకి ఆనందం. ఆయన లేకుండా ఆమెకి ఆనందం ఉండదు అనేటువంటి చెప్తున్నారు. సో కనుకనే ఆమె ఇక అనగా సుఖము నొందుటకు లక్ష్మీదేవి అంటే అక్కడ సుఖమేంటి? ఆ హరిని తృప్తిపరచడం, హరి సేవలో నిమగ్నం అవ్వడమే ఇక్కడ సుఖం. అక్కడ వాళ్ళు ఆనందం అనుభవించేటువంటి. సో కనుక వాళ్ళు ఆ లక్ష్మీదేవి సహితము ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటుంది అని చెప్తూ ఉంటుంటారు. కానీ ఈ భౌతిక ప్రపంచంలో అందరూ కూడా బ్రహ్మదేవుళ్ళంటూ ఇతర దేవతలందరూ కూడా అందరూ కూడా ఆ లక్ష్మీదేవిని మనము నిరంతరము వేడుకుంటూనే ఉంటుంటారు. ఆమె సుఖం కొరకై, లక్ష్మి అనుగ్రహం కొరకై నిరంతరము ఈ భౌతిక ప్రపంచంలో కానీ ఇక్కడ బ్రహ్మతో సహా ఇతర దేవతలు అందరూ కూడా ఆమె అనుగ్రహం కోసం ఎదురు చూస్తూ ఉంటారు. కానీ ఆమె ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఆ కరుణ కోసం ఆమె ఎప్పుడు నిరంతరము తపిస్తూ ఉంటుంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో మరొక శ్లోకం చిన్నదే ఇందులో. హరే కృష్ణ. వాపీషు విద్రుమతట స్వమలామృతాప్సు ప్రేష్యాన్విత నిజవనే తులసీభిరీశం అభ్యర్చతి స్వలకమున్న సమీక్ష వక్త్రః ఉచ్ఛేషితం భగవతేత్యమతాంగ యచ్శ్రీః. సో ఇంకా ఆమె ఆ భగవంతుని సేవలో నిమగ్నమైనటువంటి లక్ష్మీమాత గురించి ఇక్కడ ఇంకా కంటిన్యూ చేస్తూ ఉన్నారు బ్రహ్మ దేవతలతో.
వాపీషు విద్రుమతటా స్వమలామృతాప్సు ప్రేష్యాన్వితా నిజవనే తులసీభిరీశం అభ్యర్చతి స్వలకమున్న సమీక్ష్య వక్త్రః ఉచ్ఛేషితం భగవతేత్యమతాంగయశ్రీ. సో దీని యొక్క భావం చూసినట్లయితే లక్ష్మీదేవి ఇంకా చెప్తున్నారు, అక్కడ ఉన్నటువంటి ఆ లక్ష్మీదేవి గణాలు భగవంతుని సేవలో ఎలా నిమగ్నమై చెప్పి ఇంకా చెప్తున్నారు. లక్ష్మీదేవి అట తన ఉద్యానవనమునందలి ఆ హరే కృష్ణ దివ్య సరోవరములలోని పగడ తటములపై భగవానుని తులసీ దళములతో అర్చించును. సో ఆ లక్ష్మీమాత, ఆ వైకుంఠ లోకంలో లక్ష్మీమాత తన యొక్క ఆ ఉద్యానవనములందరూ దివ్యమైనటువంటి సరోవరములలో, దివ్యమైనటువంటి సరస్సులలో ఆ పగడ తటములపై ఉన్నటువంటి ఆ భగవంతుణ్ణి, దేవాదిదేవుడైనటువంటి భగవంతుణ్ణి, ఆ ఆదిదేవుణ్ణి, గోవిందుణ్ణి తులసీదళములతో అర్చిస్తూ ఉంటుంది అట. అలా భగవంతుణ్ణి అర్చించేటప్పుడు నిర్మల జలమునంది ఆ దివ్య సరస్సులు ఏవైతే ఉన్నాయో ఆ సరస్సులలో జలమంతా కూడా నిర్మలంగా, ప్రశాంతంగా ఉంటుందట. ఆమె సేవను చూస్తూ ఆనందిస్తూ ఉండేటువంటి అలా నిర్మలం జలము అందు, ఆ నిర్మలంగా ఉన్నటువంటి జలమునందు ఆమె ఉన్నతమగు నాసికతో శోభిల్లు తన సుందర ముఖమును గాంచును. అంటే ఆ భగవంతుని సేవ చేస్తూ ఉన్నప్పుడు ఎంతో ఆనందాన్ని పొందుతూ ఉన్నటువంటి ఆ లక్ష్మీమాత ఎంతో అందంగా ఆమె ఆ వదనం ఎంతో సుందరంగా ముఖం గాంచుతూ ఉంటుందట. సో భగవానుని చుంబనము చేత ఆమె వదనములు మరింత సుందరముగా అయినట్లు గోచరించుచుండును అని చెప్తూ ఉన్నారు. సో బ్రహ్మచుండి ఎంత వర్ణిస్తూ ఉన్నాడో ఆ గోలోక బృందావనం భగవద్ధామాన్ని వర్ణిస్తూ ఉన్నాడు. సో అక్కడ ఉన్నటువంటి సుందరీమణులను గురించి చెప్పి, సో సుందరీమణులంతా లక్ష్మీమాత లాగానే లక్ష్మీమాత దివ్య గుణాలను కలిగి ఉండి ఆ భగవంతుణ్ణి లక్షలాది కొలదిగా ఉండేటువంటి వాళ్ళు అక్కడ భగవంతుని సేవిస్తూ ఉండేటువంటి విషయం. వారితో పాటు లక్ష్మీమాత కూడా ఆమె ఆ భగవంతుణ్ణి సేవించేటువంటి విషయాన్ని వర్ణిస్తూ ఉన్నాడు బ్రహ్మ. సో శ్రీల ప్రపాద్కి జై. శ్రీల ప్రపాదులు వారి భాష్యంలో ఇక్కడ కొంచెం మనకి ఇస్తున్నటువంటి, సాధారణంగా భర్తచే చుమ్మింపబడినప్పుడు భార్య యొక్క వదనము మరింత సుందరంగా తయారగును. శాస్త్రాల్లో సూచించబడినటువంటి విధానాన్ని వర్ణిస్తూ చెప్తున్నారు. ఆ భార్యాభర్తల మధ్య ఉండేటువంటి సంబంధాన్ని, వారు పొందేటువంటి ఆనందాన్ని, వారి ఆ సాంగత్యంలో ఆనందం ద్వారా ఎంత సుందరంగా వారు ఉంటారు అనేటువంటి విషయాన్ని మనో సౌందర్యాలను తెలియచేస్తూ ఉన్నటువంటి. సో లక్ష్మీదేవి సహజంగానే సౌందర్యవతి. సో చెప్తున్నారు ఇక్కడ శ్రీల ప్రపాదులు వారు చెప్తున్నారు, ఇంతకుముందు అన్నాను. అంటే ఆమె యొక్క సౌందర్యాన్ని ఎంత ఊహించగలిగితే అంతగా సౌందర్యం. ఇక మనం ఇన్ఫినిటీగా చెప్పుకోవచ్చు ఆమె సౌందర్యాన్ని. అంతగా ఇక్కడ శ్రీల ప్రపాదుల వారు లక్ష్మీమాత యొక్క ఆ రాధామాత యొక్క సౌందర్యాన్ని, ఆది లక్ష్మి అయినటువంటి ఆ లక్ష్మీమాత యొక్క సౌందర్యాన్ని ఆయన ఎంత వర్ణిస్తున్నాడంటే చెప్తున్నారు, మనకే వదిలేస్తున్నారు. ఊహించుకోండి మీరిక, ఎంత ఊహించగలిగితే అంత సౌందర్యవతి అని చెప్తున్నారు లక్ష్మీమాతని. అయినప్పటికీ తన వదనము మరింత సుందరమగుటకు భగవానుని చుంబనమునకై వేచియుండును. తన వనమునందు ఆ లక్ష్మీమాత అక్కడ ఉండేటువంటి ఏది ఇంతకుముందు మనం చెప్పుకున్నట్లుగా దివ్య ఉద్యానవనాలలోని ఆ సరోవరాలలో ఉండేటువంటి పగడాల తటాలపైన ఆమె యొక్క వనంలో లక్ష్మీదేవి తులసీ దళాలతో భగవంతుణ్ణి అర్చించినప్పుడు, ఇక మనం ఇప్పుడు ఊహించుకోవడాన్ని ఎంత ఊహించుకోగలిగితే అంత అని చెప్పారు కదా, మరి అంతటి సౌందర్యము ఇంకా దివ్యమవుతుందట. సో అయ్యి అక్కడ ఉన్నటువంటి ఆ దివ్యమైనటువంటి సరస్సులు ఉన్నాయి కదా, సో సరోవరాలు, అక్కడ ఉన్నటువంటి ఆ సరస్సులలో స్వచ్ఛమైనటువంటి జలమునందు, ఎందుకంటే ఆధ్యాత్మిక లోకంలో అన్ని కూడా ఆధ్యాత్మికమే, అక్కడ ఉండేటువంటి జలం కూడా ఆధ్యాత్మికమైనటువంటి.
సో అంతటి ఆ స్వచ్ఛమైనటువంటి జలాశయమునందు ఆమె సుందరమగు మోము గోచరించుచూ ఉన్నది అని సో లక్ష్మీమాతను గురించి వర్ణిస్తూ ఉన్నారు. బ్రహ్మ మన జగద్గురు అయినటువంటి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. అందరికీ కూడా ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు, దండ ప్రణామం.